দর্শক, প্রচুর মানুষ এবং মাছও প্রচুর। এই পাশে দেখাই আপনাদেরকে, এই পাশে রিঠা আছে, রিঠা এবং বাইট। কোনটা কত করি ভাই? 650 করি। 650। বড় বোয়াল আর আইড়। আইড়টা কত? 1000 টাকা। আর এই বোয়ালটা কত? বোয়াল 10 কেজি সাইজ কত? 1000 করি। গজার আছে, ইয়ে আছে, গজার লাগছে শোল। শোল মাছ? শোল কত করি কেজি? 600 টাকা কেজি। এই দেখো, আইড় আছে, গুলশা আছে, গুলশা দেখাই, বিশাল বড় বড় গুলশা। এটা কোন জায়গার গুলশা ভাই? শাশুড়ি। কত করি এটা গুলশা? গুলশা 600 টাকা কেজি। 600 টাকা গুলশার কেজি। গজার কোন খার বাবাই? কত করিয়া? আপনারা নিতা কিনি? কইলো গজার। আপনারা নিলে, হ্যাঁ? গজার, সুন্দর গজার, 650 করে রাখলে। 650 করি গজারের কেজি। আর কমাইয়া কইছি যে আচ্ছা, আচ্ছা। মানুষ আইতা। আচ্ছা, মানুষ আইতা। জি। আচ্ছা, ঠিক আছে। বাজার সস্তা বাজার। সস্তা বাজার। মাছ নাই মানুষের। একবার সীমিত, 10-20 টাকা লাভে ওই যে 300 টাকা কেজি, হ্যাঁ। তো ফুটি। ফুটি। 300 টাকা কেজি আছে নি দুনিয়ায়? এটা লোকাল ফুটি ভালো। লোকাল, লোকাল ফুটি ভালো। ফুটি 300 টাকা বেচছে। আর কি বাইম কত করি? বাইম। আর এটা কিতা পাঁচ মিশালি কত করি? বেশি আমরা 400, 500। 400, 500 করে বেশি লাগে। জমজমাট কেনাকাটা দর্শক, দেখুন বেচা কেনা জমজমাট। এই পাশে দেখুন বড় বড় বোয়াল আছে। ভাই, আসসালামু আলাইকুম। সালাম আলাইকুম। আছেন ভালা? এই আইড়গুলা কত করি? আইড়গুলা 800 করে বেচলাম। 800? তো অনেক বেশি দাম বা। আপনি দেখলেন না, আরো তো 700 করে কিনে আনলাম। 750 করে কিনে আনছেন। 750 করে কিনে আনলাম। আপনি আরো তো আসলেন। হয়, হয়। আর এগুনটা কত করিয়া? এটা কেজি 1200। বাতাসি? জি। বাতাসির দাম 1200 টাকা। আরো কম আছে মামা, ন্যায্য মূল্যের বিক্রি, হ্যাঁ। কেন কম আছে? কেন 1000 টাকা করে পাওয়া যাবে? 1000 টাকা করে। জি, হয়। আচ্ছা। যে বাজার হলে 1000 ন্যায্য মূল্যের বাজার। ন্যায্য মূল্যের বাজার। যেটা 1600 বিক্রি অন্য কেন, এটা বিক্রি কেন 1200, 1100 টাকা কেজি। 1100 টাকা। জি, হয়। আচ্ছা, তো ভালা, ভালা, ভালা। চিংড়ি মাছ। এই চিংড়ি কত করে চিংড়ি মাছ? চিংড়ি মাছ মামা, 1100 করে কেজি। এটা কোন জায়গার? এটা হলো পাগলা থেকে আনছি। পাগলা থেকে আনছো? লোকাল মাছ। আর এগুনটা কত করিয়া? এগুলো 800 করে কেজি। 800? জি ভাই। আরো কম আছে। আর এগুনটা ছোটগুলা? ছোটগুলা ভাই 600 করে কেজি। আর গুলশা সবটা কত? গুলশা ভাই 650 করে। 650? জি ভাই, এটা একবারে অরিজিনাল আউরের মাছ, লোকাল। ও আচ্ছা। আর এগুনটা কত? এটা কেজি আপনার বেচলাম 600 বেচলাম, ন্যায্য মূল্যে। দেশি কই। দেশি কই 600? অরিজিনাল দেশি কই আপনার। একবারে নিলে মামা, ওই আপনার বেচার দাম 500 করে। 500 করে। 500। আর আপনার দেশি পাইপটা আছে, আপনার বেচাম 400 করে। 400 করে। জি, জি, দেশি হয়, অরিজিনাল দেশি। দেশি পাইপটা 400 করে বেচলাম। আচ্ছা, কলসা কত করিয়া? কলসা 350। 350। টাকি কত বেচরায়? 300। 300 টাকা টাকি। এই বোয়াল কত করি বেচরা? 300 করি ভাই, ভাই। 300 করি। আল্লাহ ভাই, 1100 করি। 1100 করি কিনে আনছেন? 1200, 1150 পাইলে। 1150, 1200 দিয়ে বেচিলিবা। বড় বড় বোয়াল দর্শক। পাশেও অনেক মানুষ। মানুষ দেখায়, মাছ দেখায়, মাছ। এগুনটা কত করিয়া? 400 টাকা। সুন্দর মাছ, শোল মাছ, বিলের মাছ, সব বিলের মাছ, হাওরের মাছ। দর্শক, বড় বড় বোয়াল, সব জায়গায় বড় বড় বোয়াল। ওই পাশে দেখুন মাছ আর মাছ। দেখি না। এগুনটা কত করি বা ভাই? পুঁটি বেচলাম 200, 180 কেজি। 180, 200 টাকা। আমরা 10 টাকা, 5 টাকা লাভে মাল বিক্রি করি, কাস্টমারে সুবিধা পায়, আর আমরাও সীমিত লাভে ইনশাআল্লাহ আল্লাহর রহমতে আমরা রই যাই। 10 টাকা, 5 টাকা লাভে বেচেন? জি, কেজিতে। আমরা মাল বেশি সেল দিই। আচ্ছা। আমরা মনে করো 200, 250 কেজি মাল সেল দিই, আমরা তো 10 টাকা, 5 টাকা লাভ হইলেও যথেষ্ট, 1000, 1200 টাকা হয়ে যায়, আমরা অত বেশি লাভ টুকাই না। আচ্ছা। কাস্টমারও না আরাম পায়। আরাম। জি, জি, টাটকা মাছ। আনইন কই থাকি মাছ? আমরা আনি নামাকাজি থাকি, পাগলা থাকি, কাজী বাজার থাকি, বিভিন্ন সাইড থাকি যত আওর বাওরর মাছ আছে, হ্যাঁ, আমরা অনো লইয়া আই। আচ্ছা, ঠিক আছে। আর যে কোনো মাছ আপনারা যে কোনো বাজার থাকি, সিলেট মহানগরের যে কোনো খুচরা বাজার থাকি এনো মাছ কেজিতে 150, 100 টাকা কম। বোয়াল মাছ লউক্কা, ঘাঘট লউক্কা বা যে কোনো মাছ লউক্কা, আর আমরা সীমিত লাভে মাল বেচি। আচ্ছা, আচ্ছা, খুব ভালা। ভাইর নাম কিতা? আমার নাম মধু মিয়া। মধু মিয়া। আচ্ছা, মধু ভাই, ইগুনটার দাম কত তেলাপিয়া? তেলাপিয়া বেচলাম ভাই 200। 200 টাকা? জি অয়। এটা সাইজ অইলো কেজি 200 গ্রাম। কেজি 200 টাকা। আর ইটা কত করিয়া? ভাইয়া, এগুন আপনার ও 500 করি বেচলাম, লাইয়া মাছ। 500 টাকা করি? জি, জি, জি। এটা চালানি ফ্যাক্টরি নেয় কি 600 টাকা কেজি, এই যে লাইয়া মাছটা। ও আচ্ছা, আচ্ছা, সুন্দর মাছ তো। এগুন কত করিয়া বেচরা? এগুন বেচলাম দাদা ভাই আপনার ও 500 করি, 600 করি ওলা। 500, 600 করিয়া বেচরা। আচ্ছা। আইর আপনার নি? জি, অয়। কয় কেজি এটা আইর? এটা আপনার 2.5 কেজি। 2.5 কেজি? জি, জি, জি। কত করি বেচতা? এটা আপনার মনে করো 1000, 1100 লাই বেশি। বেশি এটা? কেজি, হ্যাঁ। কোন জায়গার আইর ইগু? এটা আপনার ও লামাহাজি থাকি আনছি। লামাহাজি থাকি আনছেন? জি, জি। ও আচ্ছা, লোকাল। ঠিক আছে ভাই। জি, জি, thank you. ধন্যবাদ। ধন্যবাদ। আবার দেখে আসি দর্শক, এদিকে অনেক মাছ, প্রচুর মাছ, প্রচুর মাছ। মানুষও আছে দেখুন, মানুষও বাজার করতেছেন দেখুন, মানুষ অনেক। খালি বাউশ কিন্তু কত করি ভাই? 400 করি বেচলাম, মাত্র 400 টাকা। নদীর খালি এরা। আর বড় বোয়ালটা কত? 1000 টাকা কেজি, 5 কেজি ওজন। সুন্দর, সুন্দর মাছ। পাবদা কত বেচলা? 400, 350 টাকা করে পাবদা। এগুনটা কত? 350, 400, 350। আর এই বড় ইয়ে কত করি? একবার 450। হ্যাঁ? 450 গুলশা? খালি গুলশা নেওয়া যাইব নি? ভ্যারাইটিস নিতে হইব। সমস্যা কোনটা? 450। হ্যাঁ? গুলশা নেওয়া যেত না আলাদা করিয়া? আচ্ছা, পুরা সব নিতে হইব। জি ভাই। আচ্ছা, এই বোয়াল কত করিয়া? বোয়াল 550। 550। 3300, 3300 1, 3300 2, 3310, 20, 30, 3500, 3500, 3500, 3500, 3500, 3510, 3510, 3510, 3510, 3510, 3510, 50, 50, 3600, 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 রাও। সব 3600। কে কিনলা? কই দিলাই? 3600 টাকা দিয়া কিনলা। কই লইয়া যাইবা ভাই? ঢাকা যাইব। মেজর টিলাত? ও টিলা উঠে গেছে। ওই জায়গা সিলেট শহরের মেজর টিলায় নিয়ে যাবেন এই মাছ। ওই জায়গা। 3500। 3500 টাকা। বল, বল, ওইগুলো দাও, কামরুল ভাই। ইয়ার লাগে ভাই, গুলো হয়ে যায় না। লাভ হয়েছে, দেখা যায় না তুই। আপনাদেরকে বলে দর্শক, এটা হচ্ছে সিলেট শহরে, এই বাজার দে, বাজার দে, বাজার দে, এই বাজার দে। সিলেট জেলায়। দে, বাজার দে, দুইটা। দেখেন এখন। বড় বাজার দে। আরে বাজার, বড় বড় বাজার। ও, দুইটা, দুইটা করে খাও। ওগুলো খাইলেই তো না। ও, দুইটা কত হইছে? ও, হলদি দাঁড়ি। ও, হলদি 12,000। 5,000।